హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ 369 ఆల్ ఇన్ వన్ లెర్నింగ్ ఛానల్. ఈరోజు అయితే మనకు మంచి ఒక అప్డేట్ అయితే వచ్చింది. ఎవరైతే ఈ డేట్లలో జరిగిన మెడికల్కి అటెండ్ కాలేదో, ఫిబ్రవరి 7వ తేదీ నుంచి మార్చి 13 వరకు జరిగిన డాక్యుమెంట్ వెరిఫికేషన్ తర్వాత మెడికల్ జరిగింది కదా, అప్పుడు ఎవరైతే ఆబ్సెంట్ అయినారో వాళ్ళకి కూడా మళ్ళీ ఒక ఛాన్స్ అయితే ఇచ్చినారు. కొంతమంది 94 మెంబర్స్ మెడికల్కి అన్ఫిట్ అయిపోయినారు. ఓకే, చూడండి, మొత్తం 115 క్యాండిడేట్స్ అండర్ పెండింగ్ లిస్ట్ యాజ్ పర్ ద ఫాలోయింగ్ డీటెయిల్స్ అంటున్నారు. చూద్దాం ఏంటో. 21 candidates who were remained absent for medical examination is enclosed as Annexure 1. These candidates are advised to attend the office of Railway Recruitment Cell, first floor, C block, రైల్ నిలయం, సికింద్రాబాద్. ఇప్పుడు వీళ్ళు 21 మార్చ్, ఈ 21 ఏప్రిల్, ఈ నెల 21 ఏప్రిల్ లోపు వాళ్ళు మళ్ళీ ఒకసారి వాళ్ళు అటెండ్ అయినారంటే మెడికల్కి వాళ్ళు కన్సిడర్ చేస్తాము అని చెప్పున్నారు. సో ఎవరైతే ఆ 21 మెంబర్స్ ఎవరైతే ఉన్నారో వాళ్ళు ఒకసారి వెళ్ళి, మీకు జాబ్ కావాలంటే ఇది లాస్ట్ ఛాన్స్, ఇంకా మెడికల్కి ఇంకా మీకు ఛాన్స్ ఇవ్వరు. పోయేసి మీరు మెడికల్కి అటెండ్ అయినారంటే 1 డే కేటాయించినారంటే మీకు ఒక రైల్వే జాబ్ మీ దగ్గర ఉన్నట్లు ఉంటుంది. ఈ 94 క్యాండిడేట్స్ వీళ్ళు మెడికల్కి అన్ఫిట్ అయినారు, టెంపరరీలీ అన్ఫిట్. అంటే వీళ్ళు అన్ఫిట్ అయినారు కదా, ఇంకా వీళ్ళకి ఇంకా నెక్స్ట్ ఏముండదా అంటే సెకండ్ లిస్ట్లో ఒక ఛాన్స్ ఇస్తారు. వాళ్ళ మెడికల్ రిక్వైర్మెంట్స్ కండిషన్స్ ఏమన్నా ఇంప్రూవ్ చేసుకుంటే మళ్ళీ కన్సిడర్ చేస్తారు అనమాట. సెకండ్ లిస్ట్లో వీళ్ళకి మళ్ళీ ఒకసారి పిలుస్తారు. కొంతమందికి సివియర్ ప్రాబ్లమ్స్ ఏమి ఉండవు, కొన్ని రోజులు మెడిసిన్ వాడితే ఆ ప్రాబ్లం అనేది తగ్గుతుంది. సో అలాంటి ప్రాబ్లమ్స్ ఉంటే మటుకి మళ్ళీ ఒకసారి పిలుస్తారు. వాళ్ళకి అప్పుడు మళ్ళీ నెక్స్ట్ సెకండ్ టైం పిలిచినప్పుడు అప్పుడు ఏమన్నా క్వాలిఫై అయితే తీసుకుంటారు మళ్ళీ జాబ్లోకి. మెడికల్ కండిషన్స్కి రిక్వైర్మెంట్కి రీచ్ అయినారంటే వాళ్ళని 94 మెంబర్స్లో మళ్ళీ పిలుస్తారు. వాళ్ళు రీచ్ అయినారంటే వాళ్ళని కన్సిడర్ చేస్తారు, ఏదో ఒక జాబ్ ఇస్తారు. ఓకేనా, ఆ మెడికల్ స్టాండర్డ్స్ అయితే ఇంప్రూవ్ చేసుకోవాల్సి ఉంటుంది వాళ్ళు. ఓకే, ఇంకోటి ఇక్కడ లాస్ట్లో ఇచ్చారు చూడండి, ఈ పారాగ్రాఫ్ చదువుదాం మనం ఒకసారి. In this connection, an email to their registered mail IDs will be sent. ఈ ఇన్ఫర్మేషన్ని ఎవరైతే అన్ఫిట్ అయినారో వాళ్ళు, ఎవరైతే అబ్సెంట్ అయినారో వాళ్ళకి ఇన్ఫర్మేషన్ మెయిల్ ఐడీస్ ద్వారా మేము సెండ్ చేస్తాము అని అంటున్నారు. ఇఫ్ క్యాండిడేట్స్ ఫెయిల్ టు అటెండ్ ద ఆర్ఆర్సీ ఆఫీస్, రైల్వే హాస్పిటల్ on the nominated days, it will be presumed that he is not interested for the above post and their candidature will be rejected summarily. No further opportunity or communication will be entertained in future. అంటే ఇప్పుడు కూడా 24 లోపు వెళ్ళినట్లయితే ఆ మెడికల్ అయితే చేసుకోవచ్చు. లేదు వెళ్ళకుంటే వాళ్ళు రైల్వే వాళ్ళు ఎలా కన్సిడర్ చేస్తారంటే ఈ క్యాండిడేట్కి ఈ జాబ్ ఇష్టం లేదు, సో అందుకే రావట్లేదు అని కన్సిడర్ చేసి వాళ్ళకి ఫ్యూచర్లో ఏ కమ్యూనికేషన్ కూడా వాళ్ళకి ఇవ్వరనమాట. ఇంక అందరితో అయిపోయినట్లే వాళ్ళ పని. ఓకేనా. ఎవరైతే సెకండ్ డివి కోసం వెయిట్ చేస్తున్నారో వాళ్ళకి ఇది ఒక మంచి గుడ్ న్యూస్ అని చెప్పొచ్చు. ఎందుకంటే వీళ్ళు అన్ఫిట్ అయిన వాళ్ళు పక్కన ఉంటారు, ఇట్లా హోల్డ్లో పెట్టుంటారు వాళ్ళని. ఇంకెవరైతే అబ్సెంట్ అయినారో వాళ్ళు ఎవరైతే 0.5, 0.2, 0.3లో ఎవరైతే మార్క్స్ తెచ్చుకొని మిస్ అయి ఉంటారో వాళ్ళకి సెకండ్ డివిలో ఆపర్చునిటీ వస్తుంది అనమాట. ఇదనే కాదు, కొంతమంది జాబ్లో జాయిన్ అయిన తర్వాత కూడా వాళ్ళు వెళ్ళిపోతుంటారు. సో ఇదంతా కూడా ఒక ప్రాసెస్, కంటిన్యూస్ ప్రాసెస్ అనమాట. ఖచ్చితంగా సెకండ్ డివి ఉంటుంది, థర్డ్ డివి, ఫోర్త్ డివి, ఫిఫ్త్ డివి కూడా ఉండొచ్చు, మనం చెప్పలేం. పోయినసారి అయితే 6th డివి వరకు ఇచ్చినారు. ఓకేనా. సో మీరు దీనికి ఏమి ఇబ్బంది పడే అవసరం లేదు. మీరు ఎవరైతే 0.5, 0.2, 0.3లో అట్లా మిస్ అయి ఉన్నారో వాళ్ళు మీరు వెయిట్ చేయండి, ఏదైనా జాబ్ చేసుకుంటూ ఉండండి, ఖచ్చితంగా మీకు వస్తుంది, నో డౌట్. ఎవరైతే దగ్గరగా మిస్ అయి ఉన్నారో వాళ్ళందరూ కూడా జాబులు వస్తాయి. చాలా మటుకి కొంతమంది జాబులు, ఈ గ్రూప్ సి జాబులు చేయరండి. కొంతమంది లేదు, ఎన్టీపీసీ కొంతమందికి ఎన్టీపీసీ వచ్చుంటుంది, కొంతమందికి ఐసోలేటెడ్, కొంతమందికి వేరే జాబ్స్ వచ్చి ఉంటాయి, ఇలాగా వెళ్ళిపోతూ ఉంటారు. సో
ఎవరైతే 1 ఆర్ 2 మార్క్స్ అలా మిస్ అయినోళ్ళు కూడా జాబ్ వచ్చే అవకాశం అయితే ఉంది వెయిటింగ్ లిస్ట్‌లో. అలా నోటిఫికేషన్ గూడా మళ్ళా రైల్వే నోటిఫికేషన్ ఖచ్చితంగా 2023 ఎండింగ్‌లో గాని, లేకపోతే 24 స్టార్టింగ్ జనవరి ఆర్ ఫిబ్రవరి అట్లా పడుతుంది. డోంట్ ఫీల్. ప్రస్తుతానికైతే మీరు ప్రిపరేషన్ చేసేవాళ్ళు ప్రిపరేషన్ చేయండి. ఏం ఇబ్బంది లేదు. నోటిఫికేషన్‌లయితే పక్కా వస్తాయి. నో డౌట్. ఎవరైతే చూడండి ఈ 21 క్యాండిడేట్స్ లిస్ట్ ఆఫ్ 21 క్యాండిడేట్స్ రిమైండ్ అబ్సెంట్ ఫర్ మెడికల్ యాస్ పర్ ఇన్ఫార్మ్డ్ బై ద రైల్వే మెడికల్ అథారిటీస్. వీళ్ళంతా కూడా మెడికల్‌కి అబ్సెంట్ అయినారండి వీళ్ళంతా కూడా. ఓకేనా? ఈ 21 మెంబర్స్ మెడికల్‌కి అబ్సెంట్ అయినారు. ఇంకా ఈ 94 క్యాండిడేట్స్ అయితే మెడికల్ ఆహ్, రిక్వైర్మెంట్స్ రీచ్ కాలేకపోయినారు. సో, వీళ్ళు టెంపరరీలీ వీళ్ళని హోల్డ్‌లో పెట్టేస్తారు. ఓకేనా? ఓకే గైస్. థాంక్ యూ. థాంక్ యూ వెరీ మచ్. ఒకవేళ మన వీడియోస్ నచ్చినట్లయితే మన ఛానెల్‌ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే 10 మందికి షేర్ చేయండి. షేర్ చేసినట్లయితే ఇన్ఫర్మేషన్ వాళ్ళకి కూడా రీచ్ అయిపోతుంది. ఓకే. లైక్ చేయండి. థాంక్ యూ. థాంక్ యూ వెరీ మచ్.